హాయ్ వ్యూయర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ఎగ్ బాయిల్ ఫ్రై చేశాను. సో మీకు ప్రిపరేషన్ చూపిస్తాను, చూడండి. హాయ్ ఫ్రెండ్స్, ఐఎమ్ స్వాతి. వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ఎగ్ బాయిల్డ్ కర్రీ చేస్తున్నాను. ఎగ్ బాయిల్డ్ ఫ్రై అండి. ఎగ్ బాయిల్స్ చేశాను ఒక 5. వీటిని పీసెస్ లాగా కట్ చేసుకుంటాను. దీనికి కావాల్సినవి కొంచెం టర్మరిక్, సాల్ట్, చిల్లీ పౌడర్ అండ్ గరం మసాలా అండ్ కొరియాండర్ పౌడర్, ధనియాల పొడి అండ్ 1 ఆనియన్, 2 గ్రీన్ చిల్లీ అండ్ లిటిల్ బిట్ గార్నిష్ టైప్, కొంచెం కొరియాండర్ లీవ్స్ ఫ్యూ అండ్ జింజర్ గార్లిక్ పేస్ట్ అండ్ తాలింపు గింజలు. వీటితో మనం ఇప్పుడు ఎగ్ బాయిల్డ్ ఫ్రై చేసుకుందాము. స్టార్ట్ చేద్దాము. ఫస్ట్ వీటిని పీసెస్లా కట్ చేసుకుందాం చాక్తో. సో స్టార్ట్ చేద్దాం. సో నేను పీసెస్గా కట్ చేశాను. ఇప్పుడు ఇంకా తాలింపు చేసుకుందాము. నేను కళాయిలో ఆయిల్ వేస్తున్నాను. కొంచెమే సరిపోతుందండి. అండ్ తాలింపు గింజలు వేసుకుందాము. చపాతీస్లోకి, అన్నంలోకి చాలా బాగుంటుంది కర్రీ. కొంచెం గ్రీన్ చిల్లీస్ వేసుకుందాం. అవి ఫ్రై అవ్వాలి. సో ఆనియన్స్ మిక్స్ చేసేసుకున్నాను. మిక్స్ చేసుకున్నాను. ఫ్రై అవ్వాలండి కొంచెం సేపు. అందులో మనం లిటిల్ పించ్ టర్మరిక్ మిక్స్ చేసేసుకుందాం. మనకి ఎంత కావాలో అంత. సో ఇది మిక్స్ చేసేసుకుందాం. సో ఇది ఫ్రై అవ్వనిద్దాం ఒక 5 minutes. సో కొంచెం ఫ్రై అవుతుంది. సాల్ట్ వేద్దాము. సాల్ట్ వేస్తే బ్రౌన్ కలర్లోకి వచ్చేస్తాయి. వేసానండి సాల్ట్, కొంచెమే వేసాను, తర్వాత వేస్తాను. సో కొంచెం జింజర్ గార్లిక్ పేస్ట్ మిక్స్ చేసేస్తాను. సో మూత పెట్టేసుకుందాం. ఒకసారి చూద్దాము మూత తీసి. సో కొంచెం ఫ్రై అయిపోయింది. కొంచెం ఫ్రై అవ్వాలి. సో కొంచెం కారం మిక్స్ చేసేసుకుందాం. కొంచెం కారం మిక్స్ చేశానండి. సాల్ట్ మిక్స్ చేసేసాను. ఇంక ఇప్పుడు ఎగ్ పీసెస్ వేసుకుందాము. ఇప్పుడు మన ఎగ్ పీసెస్ వేసుకుందాము. నేను కట్ చేస్తుంది. సో ఇవి మిక్స్ చేసేసుకుందాము. లైట్గా మిక్స్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకోవాలి గ్యాస్. ఇలా మిక్స్ చేసుకోవాలి. ఒక 1 minute ఫ్రై చేద్దాము వాటిని. సో ఇప్పుడు గరం మసాలా పొడి అండ్ ధనియాల పొడి వేసుకుందాము. గరం మసాలా పొడి, ధనియాల పొడి అండి. మిక్స్ చేసేసుకుందాము స్లోగా. పిల్లలు చాలా లైక్ చేస్తారు. అండ్ చపాతీస్లోకి అన్నిటిలోకి చాలా బాగుంటుంది. అన్నంలోకి మెయిన్గా చాలా బాగుంటుంది. సో 2 minutes ఫ్రై చేసేసుకోవాలండి, స్మెల్ అనేది రాకుండా. సో ఇప్పుడు కొరియాండర్ లీవ్స్ మిక్స్ చేసేసుకుందాం. ఫైనల్గా కరివేపాకు ఉంటే కరివేపాకు, కొరియాండర్ లీవ్స్ 2 వేసుకోవచ్చండి. చూడండి మన కర్రీ రెడీ అయిపోయింది. ఎంత బాగా వచ్చిందో. సో గ్యాస్ ఆఫ్ చేద్దాం ఇంకా. సో ఇప్పుడు ఒక ప్లేట్లోకి తీసుకుందాము.
సో నేను ప్లేట్లోకి తీసి పెట్టానండి. ఇదండి మన ఎగ్ కర్రీ. మీరు ఇంట్లో తప్పకుండా ట్రై చేయండి. చాలా చాలా బాగుంటుంది. చపాతీస్లోకి, అన్నంలోకి, అన్నిట్లోకి బాగుంటుంది. పిల్లలు కూడా చాలా లైక్ చేస్తారు. సో థ్యాంక్ యూ అండి. బాయ్.